안녕하십니까, 이만입니다. 여러분, 제가 또 이런 앵글은 처음인데요. 제가 이거 빨리 쓰고 싶어가지고 어떻게 편집 안 하고 그냥 쓸까? 아니 그냥 영상 안 올리고 그냥 쓸까 하다가 이렇게라도 영상을 남기고자 여러분들께 이렇게라도 소개해드리고자 영상을 켰고요. 이건 편집 없이 간다. 이게 뭐냐면요. 자, 그토록 기다렸던 샤오미 쓰레기통입니다. 저는 쓰레기통도 약간 이 전자로 된 걸 사고 싶었어가지고요. 샤오미 쓰레기통이라는 게 있더라고요. 그래서 이거를 Q10인가? 어떻게 직구를 해서 주문을 했습니다. 근데 도착을 했네요. 도착을 했는데 이사 가기 전 집으로 배달이 와 있더라고요. 어쨌든 갖고 왔습니다. 자, 박스를 까면 이렇게 돼 있어요. 너무나 신납니다. 옆에 들어있는 스티로폼 빼고, 오! 좋아, 좋아. 이야! 본체, 그리고 스티로폼 안에 설명서 같은 게 들어있네요. 자, 몰라. 이건 필요 없고 이것도 패스. 자, 보세요. 이 친구가 바로 샤오미 쓰레기통이에요. 이게 뭔데? 라고 궁금해하실 것 같은데 패스. 그냥 말 그대로 쓰레기통이고 자동으로 문이 열리고 이 쓰레기통 문이 자동으로 열리고 닫히고 그리고 이 쓰레기통을 자동으로 묶어서 밀봉까지 해줘요. 그리고 다시 봉투를 안에 그냥 자동으로 만들어 놓습니다. 그러한 기능이 있는 건데 제가 한번 보여드리도록 할 거고 이 안에 보니까 이 콘센트가 있네요. 자, 제가 빨리 이거 연결해 보도록 할 텐데 이거 한번 보세요. 이렇게 생겼어요. 왔더니 뚜껑이 열렸네. 자, 이렇게 써 있고 이 적외선 센서로 자동으로 열리고 닫히고 그리고 이 버튼을 누르면 뭐 밀봉을 해주고 그런 기능이 있습니다. 이 뚜껑이 분리가 돼요. 보세요. 이렇게. 아, 이거 뭐야? 여러분, 이 안쪽은 이렇게 생겼고요. 여기 테두리 안에 이런 봉투가 길게 말려져 들어가 있어요. 그래서 계속 자동으로 나오는데 어느 정도 쓰면은 교체를 해야 됩니다. 자, 어떤 식으로 생겼냐? 요게 바로 쓰레기 봉투예요. 요거를 리필하면 돼요. 제가 알기로 그렇습니다. 요것만 구매해가지고 다 썼으면 봉투 다 썼으면 다시 끼워 넣고 요 뚜껑 닫고 오, 여기 뚜껑도 네 군데가 자석으로 되어 있네요. 이렇게 닫고 딱 둔데 이렇게 얘가 자동으로 이렇게 봉투를 합니다. 제가 보여드릴게요. 안쪽에 이렇게 전선들이 보이는데 그 전선들을 막으라고 여기 이렇게 있습니다. 그래서 모양대로 던져 놓으면 됩니다. 전원을 연결해서 보여드릴게요. 너무나 빨리 쓰고 싶었어요. 사실 편집하고 이렇게 영상 찍고 해서 올려야 되는데 너무 빨리 쓰고 싶어서 어떡합니까, 여러분. 야, 콘센트 이리 와라. 이렇게 해가지고요. 콘센트를 꽂아서 넣어보라. 자, 여기 뒤에 보시면 여기다 꽂으면 돼요. 전원 케이블을 여기다 꽂으면 됩니다. 그리고 이 전원을 켭니다. 그럼 어떻게 되냐? 한번 보세요. 이 앞에 있는 버튼을 한번 눌러볼게요. 지금 작동되는 건가? 오! 깜짝이야. 보셨죠? 오, 이렇게 빨리 하면 안 되고 이렇게 오, 이렇게 이 버튼을 뭔 소리야? 뭔 소리야? 오, 바람 나와. 여기서 구멍 두 개 보이시죠? 바람 나옵니다. 뭐야? 이런 신박한 템 같으라고. 보시면
보여드려 여러분한테. 와, 지가 자동으로, 잘 안 보이시죠? 자동으로 아예 봉투를 이렇게 채워놨어요. 안쪽까지 깊숙이. 자, 일단 이런 거야 보여드릴게요. 자, 아자. 그래서 만약에 제가 쓰레기를 버린다. 뭘 버릴까? 뭘 버려? 빨리 버려. 아, 쓰레기 있다. 자, 쓰레기 있어요. 갖고 와서 이렇게 짠, 짠, 짠. 어떻게 하는 거야? 어떻게 하니? 야, 아, 장난치지 말라고. 자, 이렇게 해서 다시 닫혀봐. 자, 이렇게 해서 이렇게 하면 열립니다. 버리고 갑니다. 그러면 닫혀요. 또 버려볼까요? 자, 이렇게 또 버릴 거를 만들어. 자, 이거랑 아까 그 봉투 비닐 버리고 이런 것도 닫혀. 이렇게 해서 버립니다. 그리고 쓰레기가 꽉 찼다 그러면은 여기 앞에 있는 버튼을 누르는 거예요. 제가 알기로는 그렇습니다. 누르고 있어 볼게요. 띠띠. 뭐야, 또 왜 이래? 그쵸? 오! 이거 뭐야? 이거 뭐야? 탔네. 여기 밀봉됐어요, 여러분. 어머! 씨. 자, 방금 바람 소리 났죠? 그 말인즉슨 안에를 다시 채워놨다는 거겠죠? 자, 봅시다. 이야, 씨. 이거 보여드려야 돼. 자, 이거 보세요. 보이시죠? 안에 끝까지 찬 거. 저거는 조명은 무슨 역할인지 잘 모르겠는데 어쨌든 그렇습니다. 이런 신박한 템이라 제가 빨리 쓰고 싶었다니까요. 자, 얘를 다시 요 쓰레기통에 버려봅시다. 야, 열려라. 그래야 한 번 더 눌러야 되나? 자, 다 넣었어. 친구야, 다시 눌러. 오케이. 틀려져. 다시 한번 길게 한번 눌러보겠습니다. 이 앞에 버튼 길게 한번 눌러볼게요. 띠디 소리 나면 되는 것 같아요. 이제 지가 알아서 이렇게 있다가 무서워. 와, 이러니 내가 안 살 수가 있나. 지가 이제 알아서 다시 바람을 불어서 기가 막히네 진짜. 이야, 씨. 여러분, 이런 제품입니다. 분리수거 할 때도 좋을 것 같고요. 그리고 이거 되게 신기한 기능이 있는데 얘를 꽉꽉 채우면 있잖아요. 꽉꽉 한번 채워보겠습니다. 잠시만요. 오, 봉수가 굉장히 찔기네. 자, 만약에 이렇게 좀 꽉 채웠어요. 꽉 채우고 나면은 이제 얘가 이 안쪽에서 자동으로 묶지 못할 거 아니에요. 그럴 땐 어떻게 하냐? 똑똑한 친구예요. 잘 보세요. 어떻게 하는지. 어떻게 할래? 이거 봐요. 와. 이렇게 들어서 합니다. 들어서.
와, 보이시죠? 자동으로 닫히기까지 하는. 자, 여러분, 하여튼 이런 샤오미의 쓰레기통이었어요. 저는 쓰레기통도 이런 스마트한 친구를 원했었어요. 이런 거 샀습니다. 혹시나 궁금한 거 있으면 댓글로 남겨주세요. 제가 요즘 워낙 바빠가지고요. 이렇게 무편집본을 올리게 될 거라고는 상상도 못했는데, 어쨌든 지금까지 봐주셔서 감사드리고요. 여기 아래 보시면 제 얼굴 보이시죠? 이거 누르면 바로 구독되니까요. 구독 버튼 한번 눌러주시고 좋아요와 댓글 알림 설정까지 부탁드리겠습니다. 꼭이요. 지금까지 IT 크리에이터 MR이었습니다. 감사합니다.